హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శ్రీ లక్కీస్ హ్యాపీ వరల్డ్. ఈరోజు మన వీడియోలో మీషోలో ఉన్న ఒక ప్రోడక్ట్ బుక్ చేశాను. అదైతే బాగుంది. దాని రివ్యూ అయితే ఇద్దామని చెప్పని ఈ వీడియో చేస్తున్నాను. ఇప్పుడైతే ఆ ప్రోడక్ట్ని చూద్దాము. ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. అలా చేసినట్లయితే నేను ఏ వీడియో చేసినా మీకు నోటిఫికేషన్ రూపంలో ముందుగా అయితే వస్తుంది. ఈ ప్రోడక్ట్ వచ్చేసి నేను కర్టన్ బుక్ చేశానండి. 5 feet కర్టన్ అనమాట. బాగుంది. 181 రూపీస్ ఇది. ఆన్లైన్లో అయితే మనీ పే చేయొద్దండి. నేను అందరికీ చెప్తున్నాను, ఆన్లైన్లో అస్సలు మనీ పే చేయొద్దు. క్యాష్ ఆన్ డెలివరీ మాత్రమే పెట్టుకోండి. క్యాష్ ఆన్ డెలివరీ మాత్రమే. ఇప్పటి వరకు నాకైతే ఎలాంటి ప్రాబ్లం రాలేదు. ఆన్లైన్లో అయితే నేను ఇప్పటికీ 2 times అయితే ఇలాగే మోసపోయాను. మీరు అలా చేయొద్దు. ఈ ప్రోడక్ట్ వచ్చేసి చాలా బాగుంది. క్లాత్ కూడా వర్క్ అది కూడా బాగుందన్నమాట. కలర్ అది 5 feet అయితే తీసుకున్నాను నేను. అది డబల్ ఫోల్డింగ్లో ఉంది కాబట్టి మీకు అలా కనపడుతుంది. సైడ్ కూడా అంత బాగుంది. క్లాత్ కూడా బాగుంది. రీజనబుల్ రేట్లో అయితే ఉంది. ఎవరికైనా నచ్చితే ఇదైతే ఆర్డర్ పెట్టుకోండి. దీని కోడ్ కావాలంటే నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని చూస్తూనే ఉండండి. థ్యాంక్ యూ.